సో రాగి గంజి. హాయ్ అండి, నమస్తే, వెల్కమ్ టు స్కాండీ ట్వీట్స్. ఈరోజు స్కాండీ ట్వీట్స్లో ఒక మంచి ట్వీట్తో నేను రెడీ అండి. అన్నం వంచిన గంజితో చాలా ఉపయోగకరాలు ఉన్నాయండి. వాటిలో ఒక 2 యూస్ఫుల్ టిప్స్ నేను చెప్తానండి. ఇప్పుడు అన్నం అయిపోయింది. నేను ఈ గంజిని పాడిపోయకుండా ఏ విధంగా రాగి జావ చేసుకోవచ్చో నేను చెప్తానండి. ఓకే, ఈ గంజిని నేను ఇప్పుడు వంచేస్తాను. స్టవ్ ఆఫ్ చేసుకొని జస్ట్ ఈ గంజిని మనము బకెట్ ఫుల్ ఆఫ్ వాటర్, తలస్నానంకి ఉపయోగించే వాటర్లో ఈ గంజిని డైరెక్ట్గా యాడ్ చేసుకొని తలస్నానం చేస్తే కనుక జుట్టు ఊడడం అనేది ఉండదండి. లాస్ట్లో మంచినీటితో అంటే జనరల్ నార్మల్ వాటర్తో, మరి ఈ గంజి అంతా పోవడానికి నార్మల్ వాటర్తో వాష్ చేసుకోండి. ఒక 2 మగ్స్తో కానీ 3 మగ్స్తో కానీ. సో గంజి చల్లారిపోయిందండి. రాగి జావ చేసుకుందాము. సాల్ట్ యాడ్ చేసుకోండి, మజ్జిగని యాడ్ చేసుకోండి. ఇంకా ఆనియన్, మిర్చి ఇలా యాడ్ చేసుకోండి. ఇది 3 మెంబర్స్కి సరిపడా రాగి మాల్ట్ పౌడర్ యాడ్ చేసుకున్నాను. జస్ట్ కవ్వంతో ఇలా అంటే పిండి కూడా కలిసిపోతుందండి. సో ఇది సర్వింగ్కి రెడీగా ఉందండి. రాగి గంజి రెడీ అండి. జలుబు వచ్చిన వాళ్ళు ఇది తాగితే కనుక ఆ కఫం అనేది క్లియర్ అయిపోతుంది. గొంతు మంట ఉన్నా కానీ, గొంతులో గసగస ఉన్నా కానీ ఇది చాలా యూస్ఫుల్ అండి. యూస్ఫుల్ బ్యాక్టీరియా జనరల్గా పచ్చి ఆనియన్ అనేది మనకి అందిస్తుంది. రాగిలో ఐరన్ కంటెంట్ ఎక్కువ కాబట్టి స్ట్రెంగ్త్ అనేది చాలా ఇస్తుంది. కరోనా టైంలో ఇది కనుక ఇస్తే వాళ్ళకి చాలా ఎనర్జీ ఇస్తుందండి. ఇన్స్టెంట్ బూస్టర్ లాగా పనిచేస్తుంది. ట్రస్ట్ మీ, చాలా అంటే చాలా ఎనర్జీ బూస్టర్ అండి ఈ రాగి మాల్ట్. పిల్లలకి కూడా తాగించవచ్చు హ్యాపీగా. మీకు కనుక ఈ రాగి గంజితో ఉపయోగాలు నచ్చితే కనుక ప్లీజ్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అండి. పక్కనే ఉన్న బెల్ ఐకాన్ని నొక్కండి. థ్యాంక్ యూ.